안녕하십니까. 태양벽난로 박경수 실장입니다. 오늘 고객 여러분들께 소개해드릴 벽난로는 노출형 장작 벽난로 인빅투스입니다. 인빅투스에 대해서 간략하게 설명해 드리도록 하겠습니다. 벽난로 인빅투스는 보시는 것과 같이 넓은 라운드 곡면 처리된 심플한 디자인의 장작 벽난로입니다. 인빅투스의 특징을 간단하게 말씀을 드리면, 화실 위쪽 부분에 보시면 이렇게 쿠커 공간이 장착이 되어 있는데요. 이 부분은 장작 벽난로를 사용을 하시면서 고구마나 차 등을 조리해 드실 수 있는 공간이라서 벽난로를 사용하시면서 아주 유용하게 사용하실 수 있으실 것 같습니다. 그리고 인빅투스의 경우 측면에는 화상 방지 기능이 장착이 되어 있어서 더욱더 안전하게 사용을 하실 수 있으실 것 같습니다. 네, 다음은 인빅투스 화실을 보여드리도록 하겠습니다. 인빅투스의 화실을 보시게 되면은 내부가 화강석으로 장착이 되어 있습니다. 그 이유는 화실 내부의 내구성을 극대화하기 위해서 화강석으로 처리를 하였습니다. 그리고 또한 화실 바닥을 낮게 제작을 하였는데요. 그 이유는 이제 연소 중간중간에 장작이 앞으로 쏠릴 수 있을 걸 미연에 방지하기 위해서 저희가 화실 바닥을 낮게 제작을 하였습니다. 그리고 인빅투스 하단을 보시면 불 조절하실 수 있는 공기 조절 댐퍼가 있는데요. 1차, 2차 이 두 개의 댐퍼로 정밀하게 조절이 되게끔 설계하였습니다. 그리고 윗부분을 보시게 되면 이것은 인빅투스의 제바지입니다. 인빅투스의 경우 완전 연소를 하는 벽난로이기 때문에 재양이 많지 않아 재처리를 하는 데 있어 큰 불편함은 없으실 것 같습니다. 이상으로 벽난로 인빅투스에 대해서 간략하게 설명해 드렸습니다. 감사합니다.